나왔습니다. 그거 믿으세요? 아니, 백분아. 많이 했겠어요.
병원이랑 빨리 먹었어. 그럼 직원은 뭐해? 우리가 반찬함 추웠어? 내일 온다 그래요. 오늘 전화 스파에서 바꿔서 전화 못 받을 수도 있으니까. 전도 기름 저거 뭐야 불 좀 켜줘. 아이고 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 아이고. 다시.
네. 아. 맛있게 드세요. 네. 맛있게 드세요. 저 얼굴 안 찍죠? 이게 10kg거든요?
뭐 시장 한 바퀴 돌고 오세요. 내가 바꿨어. 아니 양쪽 빠진 거죠. 빠진 거죠. 아직 시간 됐어? 어. 이렇게 보면 안 돼. 안 겹쳐지게 나가. 나도 한번 돌려볼게. 계속 돌리고 가면은 어디 거나. 구워라 구워. 위에서 진열을. 천원 할인해 드린 거야. 어? 예. 5개 드린다고, 5개. 아, 널널하고. 없네. 응, 겉볼 일이 없어. 이거 보고 발라야 되니까. 는 거라서 이게 기름에 이 새끼야 아침부터 전화 밥 하더라고. 더 빨라, 더 빨라. 예, 감사합니다. 네. 안녕하세요. 네덜란드.
얼마씩 파는 거예요? 야, 이건 7,000원이야. 한 마리. 끓게 하시려면은 지금 금방 나와서 따뜻해서 전자레인지 대표예요? 전자레인지 2분만 돌리면 돼요. 이대로 넣어가지고 예, 이렇게 올린다고요? 절대로 안 하지. 맛 없으면은 예.
냉장다. 이거 말은 맞지? 소포에 담아야 돼. 담아야 돼. 머리가 있겠다. 너한테 소포리 좀 주세요. 야, 너무 시원한 거 가질라 나오고 있어. 진짜. 왜 나를 와고 있어? 자, 먹자.
아,